สวัสดีค่ะ มื้อนี้สาวนุชพามากินข้าวปุ้นซาวคือเก่านะคะ ข้าวปุ้นซาวมันทะเล เห็นบ่ มื้อนี้มากินเผ็ดได้เลยเด้อค่ะ หลังจากที่กินบ่ได้เป็นอาทิตย์หนึ่ง กระเพาะบ่อำนวยนะคะ อันนี้ก็รักษาไปนะคะ ความมักค่ะ เผ็ดปานใดก็ทนเอา ผักบุ้งค่ะ บุ้งจีน บุ้งน้ำ แล้วก็ถั่วนะคะ ข้าวปุ้นกินกับผักหลายๆ จะแซ่บนะคะ โดยเฉพาะข้าวปุ้นซาวบนทะเลนี่ต้องใส่ผักหลายๆ มื้อนี้มาทำความรู้จักกันนะคะ หลังจากปล่อยคลิปไปโดนละ ชื่อสาวนุชเด้อค่ะ นะคะ เป็นคนอำเภอบุณฑริกนะคะ จังหวัดอุบลราชธานี คันเบิ่งในแผนที่ประเทศไทยนะคะ อำเภอบุณฑริกเราจะอยู่สุดเลยนะคะ เมืองตัน เขาเรียกว่าเมืองตันจอลอ เพราะว่าคันไปไสต่อบ่ได้นะคะ นอกจากจะลงลาวเลยนะคะ แต่แหล่งท่องเที่ยวเราหลายนะคะ มีภูเขา มีธรรมชาตินะคะ มีป่าไม้ มีน้ำตกนะคะ มีทะเลหมอกนำเด้ ใครสนใจอยากมาเที่ยวก็มาเด้อค่ะ ยินดีต้อนรับนะคะ เชิญชวน ข้าวปุ้นซาวแซ่บบ่ ส่วนคนมักซาว สาวขาเลาะมาแต่ไสนะคะ เนื่องจากสาวนุชเป็นคนมักเลาะค่ะ แต่น้อยๆ เนาะ บ่ค่อยได้ไปไสนะคะ พอใหญ่มา ไปไสมาไสเองได้ก็มักไป ไปเบิดนะคะ ทั่วทีปทั่วแดน หม่องใดเขาว่างาม เขาว่าสวยก็ไปนำเขาเบิ่งนะคะ นำไปเบิ่ง นำไปให้เห็นกับตา เพราะสาวนุชเชื่อว่าสิบปากว่าบ่เท่าตาเห็น ก็เลยมักไปนะคะ ก็เลยเป็นที่มาของคำว่าสาวขาเลาะ ส่วนคนมักซาว มาแต่ไสนะคะ เพราะสาวนุชเป็นคนมักกินข้าวปุ้นซาว บ่แม่นแต่ข้าวปุ้นซาวค่ะ มักกิน ไปไสก็มักไปกินอาหารของบ้านนั้นเมืองนี้นะคะ ว่าให้ฮู้รสชาตินะคะ สักครั้งหนึ่งให้ได้กินอาหารบ้านเขานะคะ แล้วอาหารที่มักที่สุดก็คือข้าวปุ้นซาวนะคะ ตำบักหุ่งก็มักเด้อค่ะ แต่ข้าวปุ้นซาวนี่จะสิสุดแหน่จักหน่อย ก็เลยเป็นที่มาของคนมักซาวนะคะ เขาละ ใส่ตะเกียบก็ เอ้ย ใส่ส้อมก็ได้เด้อค่ะ ใส่ตะเกียบก็ได้ ใส่ส้อม อู้ ถั่วเต้น ช่วงนี้เพิ่นบ่ให้ไปนั่งกินในร้านค่ะ สถานการณ์บ่ค่อยดีนะ ส่วนเป็นหยังคือได้มาอัด เฮ็ดช่องยูทูบ เป็นคนที่บ่ค่อยรู้เรื่องเทคโนโลยีนะคะ ถือว่ารู้ก็รู้น้อยนะคะ บ่ค่อยได้ศึกษานำ แต่ที่เฮ็ดเพราะว่าเป็นคนมักถ่ายรูป มีหลายคนถามว่าคือมักถ่ายรูปแท้นะคะ เพราะสาวนุชเป็นคน เขาเรียกว่ากึ่งกลางระหว่างวัฒนธรรมใหม่กับวัฒนธรรมเก่านะคะ อายุที่อยู่ในวัยนี้นะคะ ที่อยู่ระหว่างแมนนวลกับออโตเมติกนะคะ ระหว่างดิจิตอลกับหยัง เขาเอิ้นหยังอะ กับโลกเทคโนโลยีนะคะ เอาเลย ภาพได้หน่อยบ่มีค่ะ มีหน่อยแฮง เพราะว่ากว่าสิได้ถ่ายรูปแต่ละเทื่อนี่ก็ต้องไปร้านถ่ายรูปนะคะ ถึงบางเทื่อก็ไกลนะคะ แล้วก็ราคาแพง ก็เลยบ่ค่อยมีรูปจักหน่อย พอใหญ่มานะคะ มีกล้องมีหยังก็มักถ่ายรูป จนลูกหลานว่า เอ๊ะ ป้ามักถ่ายขนาดหลักกิโลก็ยังถ่ายนะคะ ถ้ามักถ่ายขนาดนั้นนะคะ ตอนนี้ถ่ายได้หลายเขา มันก็เต็ม เมมก็เต็ม โทรศัพท์ก็เต็ม วิดีโอมันก็บ่คงอยู่ ถ่ายไว้ก็ต้องลบถิ่มลบหยังไปนะคะ ตอนนี้น้องอยู่ที่ทำงานมันก็เลยบอกว่า เอ้า พี่คือบ่เก็บไว้ในยูทูบนะคะ เพราะว่ามันจะเป็นภาพวิดีโอที่เคลื่อนไหวได้ตลอดเวลานะคะ ก็เลยได้เป็นที่มาของเฮ็ดช่องนะคะ ตอนนี้พอมาเรื่องของการถ่ายวิดีโอ ตัดต่อภาพสวยงามค่ะ หรือว่าบางคนก็เทคโนโลยีนะคะ บ่ค่อยได้ศึกษา อีกอย่างเป็นคนที่บ่ค่อยใส่ใจเรื่องพวกนี้นำหั้นล่ะ ก็เลย เอ้า น้องเขาเลยว่า ค่ะ พี่บ่มักตัดต่อ ก็ถ่ายแบบดิบๆ แมนนวลแมนนวลนี่ล่ะ ถ่ายแบบธรรมชาติของเรา กินก็กินแบบสดๆ กินไปเว้าไปนี่ล่ะ บ่ต้องมาตัดต่อแต่งหยังใส่ดอกนะคะ เพราะเราเอาไว้เบิ่งเรานะคะ บัดเวลาผ่านไปนะคะ เวลาเรามีอายุหลายขึ้น หรือว่าลูกหลานเราเติบใหญ่มานะคะ อยากเห็นก็เอามาให้ลูกหลานเบิ่งนะคะ นี่คือข้อดีของยูทูบอันหนึ่งนะคะ ที่เห็นนะคะ แล้วก็มันเฮ็ดให้เราบ่เปลืองเมมนะคะ คลิปวิดีโอเราก็ยังคงอยู่นะคะ หรืออาจภายภาคหน้าอาจจะบ่มีก็บ่ฮู้ แต่ช่วงนี้ก็ยังอยู่ได้อยู่ ก็ยังมีวิดีโอเราอยู่นะคะ ใส่ช้อนเส้นบ่ยาว นี่คือสาเหตุที่เฮ็ดช่องนะคะ ก็ขอบคุณนะคะ สำหรับผู้ที่ติดตามนะคะ กดติดตามนะคะ คอมเมนต์ ทุกคอมเมนต์นะคะ ที่เข้ามานะคะ บ่ต้องห่วง สาวนุชสิตามไปตอบให้นะคะ อาจจะเห็นช้าแหน่จักหน่อย เนื่องจากบ่ค่อยได้เข้ามาเบิ่งนะคะ แต่ก็สิตามไปตอบให้เบิดทุกคอมเมนต์นะคะ ขอบคุณนะคะ อยู่ไปกันเผ็ด เป็นคนมักเที่ยวค่ะ มักเลาะแฮง แล้วก็ยินดีนะคะ ต้อนรับไผมา อยากมาอำเภอบุณฑริกสักครั้งหนึ่งนะคะ มันบ่มีหยังดอกบุณฑริก มีแต่ป่า มีแต่เขา มีแต่ธรรมชาตินะคะ มีน้ำตกนะคะ แต่ก็อยากให้มาเที่ยวนะคะ สนับสนุนให้คนไปเที่ยว ไปพ้อกันนะคะ ไปเห็นแปลกๆ ใหม่ๆ นะคะ เพราะสำหรับสาวนุชนะคะ คือการเดินทางจะเกิดแรงบันดาลใจนะคะ ก็อยากให้ทุกคนได้ไปเห็น บางเทื่อคิดหยังบ่ออก คิดหยังบ่ออก อยู่แต่หม่องเก่าๆ เดิมๆ นะคะ เฮ็ดให้เราบ่ฮู้ว่าเฮ็ดหยัง บางเทื่อว่าจะย่างออกจากบ้านหน่อยนึงนะคะ ก็เกิดแรงบันดาลใจ เฮ็ดให้เราอยากเฮ็ดนั่นเฮ็ดนี่นะคะ นั่นน่ะ ค่ะ สนับสนุนให้คนไปเที่ยวด้วยค่ะ หรือใครอยากมาเที่ยวบุณฑริกนะคะ สาวนุชก็ยินดีต้อนรับนะคะ ยินดีต้อนรับเบิดทุกคนเลยนะคะ ทักทายมา อยากมาเที่ยว มีหม่องใดเที่ยวน่าสนใจ แม่นแต่บุณฑริกนะคะ ในจังหวัดอุบลนะคะ พาเที่ยว ยินดีนะคะ ต้อนรับนะคะ นุชพาเที่ยวเลยนะคะ บ่มีค่าใช้จ่ายนะคะ ตรงนี้ มักเที่ยว ค่ะ เราดินหูจักกันระดับหนึ่งแล้วนะคะ แต่ละมื้อนี้เดี๋ยวจะจัดการจานให้เบิด ฝากติดตามเป็นกำลังใจกันแหน่เด้อค่ะ คนมักสาวขาเลาะค่ะ ไปเดี๋ยว เป็นกำลังใจกันนะคะ เพื่อให้คลิปต่อๆ ไปนะคะ ยินดีที่ได้รู้จักทุกคนนะคะ สวัสดีค่ะ